อความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้ให้กำเนิด คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีที่ท่านทั้งหลาย ได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันปกปักฮักษาบริเวณเขตล้านนา มีพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู พระนอนขอนม่วง พระนอนปูคา พระนอนหนองเพิ่ง กับพระนอนกุฏิ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น พระนอนปะเก็ดที ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านพระสงฆ์พระเจ้าผู้เปิดวิทยุรับฟังในวันนี้ และท่านผู้เปิดวิทยุรับฟังทั้งหลาย ตลอดเถิงพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ตี้เปิดเสียงต๋ามสาย คนก๊าขาย คนฮับจ้างกิ๋นเงินเดือน คนออกรถ คนเกษตรกรรม คนทุกคนตี้เปิดวิทยุฟังเวลานี้ ขอหื้อสิ่งศักดิ์สิทธิ์เหล่านี้มาปกปักฮักษา หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนมวลสหธรรมทั้งหลาย ได้ไหว้พระเพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว สิ่งแวดล้อม เดินต้าเดินตาง ขับรถขับราต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน เถิงในบ้าน เถิงในสุดในมุ้ง เถิงในตี้นอน เถิงในตี้รถตี้รางก่ำลังขับอยู่ เถิงในกาดในลี อยู่ในสุดในมุ้ง อยู่ในโฮงครัว อยู่ในห้องน้ำ มากู้ตี้ ตี้ป้อแม่ปี้น้องตังหลาย เปิดวิทยุฮับฟังวันนี้ มาเปื้อหื้อต้านตังหลายได้ฟังน้ำธรรมกำสอน เพราะว่าเฮาฟังกั๋นเจื้ออี้ มันฟังกั๋นแบบง่ายๆ มีหลายคนโทรมาว่า ฟังตุ๊ลุงตึงวันเน่อ ฟังม่วนเต๊อะ เอ บ่ใค่หื้อม่วนอย่างเดียวนะ ใค่หื้อมันเข้าใจ๋ตวย แล้วนำปฏิบัติตวย เมื่อเฮาปฏิบัติได้เจื้ออี้ก็จื้อว่า เกิดคนดีขึ้นมานึ่งคนในโลกนี้ บ่ว่าเจ๊าเมื่อใดเวลาใด นำมาทำเสนอ นำมาเสนอ หงายของคว่ำตี้มันควบอยู่เมินมาแล้ว หงายขึ้นมาได้ฮู้ได้หันว่า อะหยังพ่องมีในถ้วย อะหยังพ่องมีในดิน หรือบ่อย่างอั้นก็ตุ๊เจ้าพระนาย ตี้ออกรายก๋าน บ่ว่าเมื่อคืน บ่ว่าเมื่อวัน พยายามค้นคว้าหาของตี้ป้อออกแม่ออกจะปฏิบัติได้ บ่หื้อมันได้หนักตังใด ค่อนตังใด อย่างใดอย่างนึ่ง นำมาเสนอ เปื้อหื้อสังคมมันมีความสุข กำว่าสังคมนั้นก็คือคนตั้งแต่สองสามคนขึ้นไป รวมตั๋วอยู่เป๋นสังคมได้แล้ว ในสองสามสี่ห้าคนนี้เกยผิดเกยเถียงมาก่อนๆ ระหว่างผัวเมียลูกเต้า หมู่นี้ระหองระแหงกั๋น มันดีขึ้นมา บ่มีก๋านระหองระแหงกั๋น ก็จื้อว่าปรับปรุงสังคมหื้อมันดีขึ้น อย่างน้อยวันนึ่งสามสี่ห้าคนก็เปิงปอใจ๋แล้ว ยินดีกว่าตี้มันบ่สังคมกับกั๋น บ่สามัคคีกับกั๋น ทุกอย่างมันเกิดมาในโลกนี้ มันมีตึงสาระประโยชน์ มีตึงหื้อโต้ษ เมื่อเฮาเป๋นชาวพุทธแล้ว ควรจะดีเอาของตี้เป๋นประโยชน์ ของตี้มันให้โต้ษนั้น อย่าไปสร้างมัน รกมันขึ้นมา ป่อยมันจ๋มอยู่ในขี้ดินขี้ทรายปู๊น บ่ต้องดึงขึ้นมา ดึงแต่สิ่งตี้เป๋นประโยชน์ เข้าใจ๋กั๋น อู้กั๋น ถูกกั๋น หลงกั๋น ใจ๋มากปากดี กิ๋นตวยกั๋น ถูกหลงกั๋น คนเฒ่าคนแก่ก็ย่างจ่มย่างแส้ม เฮานึกเถิงวันเวลาตี้เฮาจ่มหื้อแส้มหื้อลูกหื้อหลาน เป๋นเวลามาเป๋นสิบสิบปี๋แล้ว ประโยชน์ตี้มันเกิดขึ้น บ่เกิดขึ้นหยังสักอย่าง มีแก่ก้าจะทำลายจิตใจ๋ละเอกละอ่อนลูกหลานเหลน อันอยู่กับบ้านกับจอง หัวค่ำมาไปเปื้อนคบเปื้อนคบฝูง กิ๋นเหล้ากิ๋นยามาแล้ว ผิดหัวกั๋น ลงมือตี้ไหนบ่ได้ มาลงมือกับลูก กับลงมือกับเมีย ไปแก้แค้นกั๋นตี้หั้น อันนี้ก็เป๋นตางแห่งตางนึ่ง เปิ้นฮ้องว่าตางอบายมุข หนตางตี้เข้าไปสู่หาความเจริญบ่ได้ ดังนี้เป๋นต้น จึงได้นำมาฝากกับปี้น้องตังหลาย อย่าไปหื้อเยียะหยังหื้อมันเหมือนใจ๋กู้อย่าง มันบ่มีก็แล้วไป มีก็ฟังเหีย ตะเอี้ยะเป๋นนักเลงก๋านฟังตี้จาดดี อย่าไปขยันขยอหื้อมันมี อย่างบางรายใค่หื้อตุ๊ลุงเตศน์ เตโจ ยาโมกา หอยไห้กา อย่างหมู่เนี้ย เปิ้นเตศน์ไว้แล้ว เปิ้นสอนไว้แล้ว ก็หื้อไปฟังคนอื่นพ่อง อย่าไปฟังคนคนเดียว มันจะหื้อเหมือนใจ๋ มันตึงบ่เหมือน อดเอาฟังไปเรื่อยๆ เรื่องมันจะปรากฏขึ้นมาทีหลัง เมื่อเฮายังมีความฮู้สึกอยู่ มีความฮู้คิงอยู่ ก็พยายามฟังไปเรื่อยๆ ถ้าสติปัญญาบ่ดีแล้ว บ่ต้องฟัง เพราะว่านิสัยจาอี้นั้นฟังธรรมตึงบ่เข้าอกบ่เข้าใจ๋ คนตี้ธรรมบ่เข้าอกเข้าใจ๋ บ่ฮู้วิชาธรรมนั้น นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้นใจ๋ ห้า คนโกรธ หก คนอด คนอยาก คนโลภ คนอดอยาก แล้วก็คนโลภ แล้วก็คนขี้ขลาด คนด่วนได้ คนใฝ่ในกาม ตึงหมดกั๋นมี 10 อย่างตวยกั๋น อันเนี้ยคือคนตี้บ่ฮู้ธรรม คนตี้ปราศจากตึงหมดนี้จะเป๋นคนฮู้ธรรม ในฐานะตี้ต้านตังหลายได้ยินได้ฟังมาแล้ว เป๋นคนบ่อยู่ในลักษณะนี้ โขดก็บ่โขด อดอยากก็บ่อดอยาก ได้กิ๋นตึงวัน คนอดอยากนี้เปื้อปากเปื้อท้อง สำคัญกว่า จึงละศีลละธรรม อาจจะไปลักของเปิ้นกา ไปจกเอาของเปิ้นกา ไปโลภเอาซึ่งหน้า ไปสารพัดอย่าง ไปลักไปจกอย่างหมู่นี้ ไปโกงหมู่นี้เป๋นต้น อันนี้มันอดอยาก มันจะต้องทำต่อไป ข้อต่อไปนั้นตุ๊ลุงจะนำมาเสนอคนขี้โลภ คนโลภ คนโลภอยากได้ของเปิ้นเอามาเป๋นของตั๋ว คนเหล่านี้นี่ฟังธรรมะบ่ได้ บ่ฮู้จักธรรม เพราะว่าหันว่าวัตถุเนี่ยสำคัญกว่า โอ้ วันนี้คนหลายบ่ไปฟังเตศน์ละ ไปตางน้ำ ไปเซาะปูเซาะป๋าในตางน้ำ บางทีก็ไปตางแพะตางป่า ไปเอาจิ๊นเปิ้นมาใส่จิ๊นตั๋ว บางทีก็แบ่งสรรปันส่วนบ่เต้ากั๋น บ่กั๋วตกมนรก บ่กั๋วต๋ายแล้วบ่ได้เกิด หมู่นี้ย่อมบ่หันธรรม ขอหื้อปากหื้อต๊อง มีเงินมีทองไว้กับตั๋วก็ปอใจ๋ละ ตี้เขาว่า ไหว้พระ ไหว้พระดีกว่า ไหว้เจ้าดีกว่า ไหว้เจ้าดีกว่า ได้บุญดี ถ้าไหว้พระมังเสียเปล่า พระเอาไปหมก ไหว้ พระมันเสียเปล่า ไหว้เจ้านี่ไร้จริง อันนี้คือข่มคนโลภ จะเอาได้อย่างเดียว ไหว้ตุ๊เจ้านี่เสียเปล่า บ่ได้หยังคืนมา แต่ไหว้เจ้านี่ไร้จริง คือได้กิ๋นนั่นเอง เอาไปยื่นไปโยงหื้อเจ้าสักกำก็ปิ๊กเอามากิ๋นละ เอาไหว้พระนี่บ่ได้กิ๋นตวยละ คือคนเหล่านี้มีความโลภเป๋นนิสัยเดิมของตั๋วอยู่แล้ว เอาไปพัวพันกับทำคุณงามความดีบ่ขึ้น เพราะฉะนั้นญาติโยมตังหลาย ถ้าหันว่าความโลภนี้มันเป๋นของตี้บ่ดี ทำหื้อสังคมเฮามันเดือดร้อน มันแตกมันแยก ก็พยายามหื้อตี๋เสมอกั๋น ได้ข้าวได้ของของป้อของแม่แบ่งหื้อ แบ่งเต้ากั๋น อย่าไปเป๋นไก่เขี่ยเข้าโอ่งตั๋วเก่าปะตกปะเสี้ยง คนอื่นนั้นบ่สำคัญละ หันสำคัญนี่ตั๋วเองนี่สำคัญกว่าเปิ้น ทั้งๆ ตี้เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น แบ่งทรัพย์สมบัติบ่เต้ากั๋น ขี้โลภ ตั๋วก็ปออยู่ปอกิ๋นดีเหลือเปิ้นอยู่แล้ว แบ่งหื้อคนอื่นน้อยเดียว ตั๋วเหลือกว่านั้นตั๋วเอาเหียหมด คนเจื้ออี้นี่อยู่ตี้ไหนก็จะเป๋นจาเอี้ย บ่ฮู้จักศีล บ่ฮู้จักธรรม เงินเต้าอี้ เงินเต้าอั้น มันจะกิ๋นจาตินี้จาติเดียวเต้าอั้นละ จาติต่อไปจะเป๋นจาใดบ่ฮู้ บ่ได้คำนึง บ่ได้กึ๊ดเถิง ขอนำเอานี้ไปฝากหื้อปี้น้องตังหลาย เมื่อเฮายังบ่เป๋นคนขี้เหล้า บ่เป๋นคนเลินเล่อ บ่เป๋นคนบ้าคลั่ง บ่เป๋นคนคับแค้น บ่เป๋นคนขี้โกรธ บ่เป๋นคนยากคนจ๋น แล้วบ่เป๋นคนขี้โลภ ก็พยายามแบ่งสรรปันส่วนหื้อมันเต้ากั๋น ขี้โลภนี่มันเป๋นเหตุหื้อคนเฮาผิดกั๋นเถียงกั๋น จะอยู่เหียคนเดียว จะได้เหียคนเดียว ปี้น้องสิบซาวจาวบ้านเปิ้นฮู้เรื่อง เปิ้นก็จะติฉินนินตา เปิ้นก็จะเล่าหน้าจ๋าขวัญ เปิ้นก็จะบ่นับถือ เปิ้นถือว่าเป๋นคนบ่ดีไปเหีย เมาทรัพย์สมบัติในจาตินี้ ต๋ายแล้วบ่ได้ไปตวยสักอย่าง ลูกหลานนึกว่ามันจะสืบ ปอต๋ายไปแล้วก็แบ่งเอาไปขายเหียหมดเลย เอาไปเท่ อันนี้เกิดจากมีความโลภเป๋นสันดาน ได้หยังมาจะเอานักเหลือเปิ้น ความจริงนั้นใผก็ใค่ได้เหมือนกั๋นหมด แต่ว่าเปิ้นเอาธรรมะเข้ามาสั่งมาสอน เข้ามาตักเตื๋อน เปื้อหื้อเป๋นคนดี บางคนนี่บ่ฟังละ ต๋ามใจ๋เต๊อะ บางคนนี่ก่ำลังฟัง มันของจาอี้มันบ่เต้าใดกับกั๋น มันบ่ถนอมน้ำจิตน้ำใจ๋กั๋น เปื้อวันลูนปูนป๋ายมาคนฮู้เข้า มันจะเสียใจ๋เมื่อลูน ความลับบ่มีในโลก อันนี้เป๋นพุทธภาษิตกล่าวไว้ว่า นัตถิโลเก ละโหนามะ ชื่อว่าตี้ลับไม่มีในโลก ได้อะหยังมาตี้ไหนมา บอกหื้อกั๋นฮู้เหีย ได้เต้าอั้น เอาหื้อหมอนั้นเต้าอั้น บอกหื้อฮู้เหียมันก็หมดเรื่อง ถามไปแล้วอึมอึอึมอือ บ่โปร่งใส บ่แจ่มแจ้ง อันนี้อยู่นิสัยของคนโลภ ข้อต่อไปนั้น คนขี้ขลาด อันนี้เป๋นกำของไทย ขี้ขลาด กำว่าขลาดไทยนี่ตังเหนือเฮาว่าขี้กั๋ว เป๋นคนขี้ขลาดนี่คนขี้กั๋ว สะปะสะปื้น กั๋วไปเหียก่อน เยียะหยังก็บ่ได้ จะปฏิบัติหยังก็บ่ได้ กั๋ว ไปฟังเมื่อหนุ่มเมื่อกำ ฟังธรรมะเข้าวัดเข้าวาเมื่อหนุ่มเมื่อกำ กั๋วเขาว่าหื้อ ยังหนุ่มยังกำ ก่ำลังฮิก่ำลังหาอยู่ กั๋ว ไปเมื่อเฒ่าปู้นก่อน เสียหัวเข่าบ่ดีมา มีเขาเอาลูกเอาหลานมาหื้อเลี้ยงเหีย บ่ได้ทำหยังสักอย่างแล้ว กั๋วสะปะสะปื้น กั๋วไปตังวัด บ่มีใผผ่อใผกอยทรัพย์สมบัติตังบ้าน จะใส่ชุดขาวไปตวยเปิ้น กั๋วเขาว่าหื้อเป๋นซาลาเปา บ่ว่าป้อจาย บ่ว่าแม่ญิง เมาแต่ขี้ขลาด เมาแต่กั๋ว เป๋นคนมีปมด้อย เยียะหยังก็กั๋วเหียปะตกปะเสี้ยง ก๋านทำความดีนี่บ่ต้องกั๋วใผ เฮาบ่เดือดร้อนใผ เฮาใส่ชุดขาวไปวัด เฮาก็บ่ใจ้ไปขอของเขา ของเฮานั่นเอง ของเฮาเนี่ยซื้อเอาคนเดียว เอามานุ่งคนเดียว กั๋วเปิ้นว่าขี้ขลาด คนขี้ขลาดนี้ได้ไหนบ่เผียวไหน ถ้าบ่มีบุญบารมีแต๊ๆ บ่ว่านี่ บ่มีโอกาสได้หันน้ำธรรมกำสอน กั๋วปะตกปะเสี้ยง จะไปทำบุญตานขันข้าว ก็กั๋วเปิ้นว่าหื้อ ป้อแม่ต๋ายเมื่อใดเมื่อเบาละ ไปตานหยังแถม เปิ้นจะไปเกิด จุเปิ้นบ่หื้อไป อันนี้ฮ้องว่าคนขี้ขลาด ขี้ขลาดต๋าขาว ผัวก็จ้าง เมียก็จ้าง ถ้าอยู่ตวยกั๋นเนี่ย ย่อมบ่หันธรรม บ่มีโอกาสได้ฟังธรรมฟังเตสน์ ไปนั่งฟังกั๋วตุ๊เจ้าเตสน์เมิน กั๋วเขาลักเกิบ กั๋วเขามาคุยบ้านคุยจอง บ่มีใผเฝ้าบ้านเฝ้าจอง กั๋วบ่มีใผเลี้ยงลูกเลี้ยงหลาน หลานน้อยอยู่ตกหั้นตกนี่ กั๋วไปเหียสะปะสะปืน อย่างแม่อุ๊ยล่าไปนอนวัด เปิ้นก็ไปบอกว่า เออ อุ๊ยล่าเหย ไปนอนวัดนอนวาเหียได้แล้ว ละอ่อนสองคนลูกสาวกับลูกเก๊าก็ใหญ่ขึ้นมาแล้ว ป๋งหื้อเขาไว้เหีย กั๋วปะตกปะเสี้ยง กั๋วเปิ้นจะมาทำลายละอ่อน กั๋วเปิ้นมาคุยละอ่อน ปะสะปืน หลายเตื้อเข้า หลายเตื้อเข้า ทนฟังเปิ้นบ่ได้ ก็เลยซื้อชุดขาวมา ไปนอนวัดตวยเปิ้น แล้วบอกหื้อลูกสาวว่า อีเอ้ย อีล่า มานี่ก่อน แม่จะสอนสู ปี๋นี้แม่ก็อายุนักขึ้นมาละ 60 ป๋าย เกือบ 70 ละ จะไปนอนวัดตวยเปิ้นเน่อ ก๋านงานอะหยังในบ้านในจองสูกึ๊ดเอาคนเดียวเน่อ แม่บ่ข้องบ่เกี่ยวในวันศีลนั้นวันเดียวบ่ดาย วันกับคืน เรียกว่า เอกะทิวสัง อิมันจะระติง อิมันจะทิวสัง วันนึ่งกับคืนนึ่ง ปี๋นั้นอุ๊ยล่าก็ไปแต๊ ไปนอนวัดตวยเปิ้น ได้สักสองสามศีล ปรากฏว่าเปิ้นถามมาถามซื้อหมู เอ๊ะ ใค่ขายก็ใค่ขาย ถ้าขายไปก็กั๋วอี่แม่มาด่าหัว กั๋วมันปุดตื่น สองคนปี้น้องเนี่ยจะใด อี่เอ้ยก็เลยใจ๊อี่น้องตั๋วล่าไปบอกหื้อแม่ ตุ๊เจ้าก่ำลังเตสน์ธรรมอยู่ในวิหาร แม่อุ๊ยล่านั่งฮิมประตู๋ อี่น้องอี่ล่าก็อะแฮมเข้าใส่ แม่อุ๊ยล่าได้ยินก็จ๋ำเสียงลูกตั๋วเก่าก็เหลียวมาผ่ออี่ล่า แล้วก็กวักมือหื้ออุ๊ยล่าออกไปอู้ตังนอกวิหาร อี่ล่ามึงมาเยียะหยังอี่น้อง แม่ เปิ้นมาถามซื้อหมูนะ เองเขาบ่กล้าตัดสินใจ๋ ว่าจะขายเต้าใด อุ๊ยล่าก็บอก อี่ล่าเหย วันนี้วันศีลวันธรรมแม่ แม่จะมาเอาบุญเหียกำ เยียะจะใดนี่ เอาสูเขาว่าเต๊อะ ขายเต้าใดก็ขายเต๊อะแม่ แม่ก่ำลังจะอาบน้ำฟังธรรม จะนอนวัดนอนวา เป๋นมารมากวนใจ๋ลูนี่ ว่าหื้ออี่น้อง ไปเต๊อะไป แล้วอี่ล่าก็ อี่น้อย อี่น้องก็ออกวัดไป แม่อุ๊ยล่ามากึ๊ดใจ๋ว่า เออ ซื้อหมูเต้าอั้น ซื้อแกบเลี้ยงเต้าอั้น ถ้าเขาถูก ขายถูกกว่านั้นมันก็ปุดตื่นเสียเวลา เยียะจะใด ก็เลยล่นตวยก้นอี่ล่าอี่น้อง น้องๆ มานี่ก่อนเนาะ เข้ามาหานี่ก่อนเนาะ เข้ามาหา อันนั้นนะ ถ้าบ่ได้ 6 จะไปป่อยเน่อ เฮ้ กั๋วปุดตื่น ถ้าบ่ได้ 600 จะไปขายเน่อ ก็ว่า 60 บาทบ่ฮู้ หมูแต่ก่อนมันถูก อันเนี้ยก็เป๋นมลทินมาเต้าบ่าเดี่ยว คือความขาดกั๋วมันปุดตื่น หมู่นี้เป๋นต้น เยียะหยังก็กั๋ว คนขี้ขลาดนี้จะบ่ใค่ฮู้ธรรมะธัมโมหยังเน่อ เปิ้นฟังอะหยังก็บ่ใค่ฟังตวยเปิ้น เพราะมันเมากั๋ว และแถมข้อนึ่ง เกือบข้อสุดท้ายแล้ว แต่ยังบ่ใจ้เตื้อ ลักษณะของคนตี้บ่ฮู้จักธรรม คือคนด่วน ด่วนได้ฟั่งฮีบ อันนี้ก็รวดเร็วเกินไป ใค่หื้อมันเหมือนใจ๋ บ่าโหนนยังบ่แก่เตื้อ ตัดเอามา เอามาอุก มันกิ๋นบ่ลำน่ะ มันบ่หวานแต๊ ใค่เอาหมะหนุนมาอุกนี่ ผ่อใบเลี้ยงมันเหียก่อน ตี้ควันหมะหนุนแก่นนั้นนะ มันตึงมีใบเลี้ยงมันอยู่หั้นใบ ถ้ามันใบเลี้ยงนั้นเหลืองแล้ว อันนั้นตัดมาอุกเต๊อะ เอาไม้ขดจดหัวมันเหีย บ่กี่วันก็ได้กิ๋นละ ต่อยดังบุบบุบบุบ อันนี้ใบเลี้ยงมันยังบ่เหลืองเตื้อ บ่เหี่ยวเตื้อ ฟั่งตัดมาอุกเตื้อ มันยังบ่แก่เต๋มตี้เตื้อ คนด่วนได้นี่คือฟั่งฮีบนี่ บ่ล่ำหันธรรมะธัมโมหยังสักอย่าง ใจ๋บ่เย็น กระวนกระวาย ด่วนได้ คนด่วน คนใจ๋ฮ้อน ใจ๋เฮามันตึงห้อยอยู่ตี้เก่านั้นแล้ว เปิ้นว่าหื้อทำใจ๋เย็นๆ ไว้ก่อน สอนตั๋วเก่า ปลุกระดมตั๋วเก่า วันพูกตะวันตึงจะออกอยู่ มันตึงบ่พลาดไปไหน เพราะแต่เจ๊านี่มันก็ออก วันพูกมันตึงออกอยู่ วันเวลาบ่ใจ้ของเฮาคนเดียว มันเป๋นของคนตึงโลก ซื้อรถใค่ได้ลำไป ด่วนได้ลำไป ไปรถตี้ ได้รถตี้บ่ดี เพราะเฮาด่วนลำไป ถ้าเอาไปคืนหื้อเปิ้น มันบ่ใจ้ว่าคืนต่อต๋ำ ซื้อมาแสนแสน คืนไปเปื้อเอาเงินหื้อแสน บ่ได้ ป้อก๊ามันตึงเอาก๋ำไรอยู่หั้นแล้ว คนก๊ารถก๊าลานี่ ถ้าบ่ใจ้ปี้ใจ้น้องกั๋นแต๊ๆ ว่านี่ ยังบ่เอาตี้สุดก็หมื่นปู้นละ กั๋นนึ่ง เขาขายรถต๋ำในบ้านในจองในฮิมหนต้าหนตางนั้น มันบ่ใจ้ได้ขายตึงวันโน่ บางเดือนก็บ่ได้ขายสักกั๋นก็มี บางทีก็ฟุกขึ้นมาวันสองกั๋นสามกั๋นก็มี เนี่ย ก๋านด่วนได้นี่มันบ่ค่อยดีเต้าใด ประนมมือยกนิ้วมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑโก ธนวัฑโก สิริวัฑโก ยสวัฑโก พละวัฑโก วรรณวัฑโก สุขวัฑโก อกกุ้มใจ๋มา จวนกั๋นกิ๋นเหล้าเมายา สุมกั๋นเป๋นตี้เป๋นตี้ อันนี้เรียกว่าหาตางแก้ความตุ๊กข์ในตางตี้ผิด นานไปนานไป เมินไปเมินไป ก็เลยติดกั๋นไปเป๋นระนาว ใก้จะเข้าวัสสานี้ ขอเจิญจวนต้านตังหลาย หันกลับเข้ามาสู่ตางดี ร่างก๋ายก็บ่ทรุดโทรมเร็ว บ่เจ็บบ่เป๋นอย่างนักหนาปาป้าน นั้นก็คือเลิกเหล้า เลิกบุหรี่เหียกำ ถ้าเลิกได้ก็เลิกตลอดไป หาหนตางตี้ดีๆ เตียว จะไปเหลียวหาหนตางตี้บ่ดี ผัวมีอยู่ก็หื้ออยู่กับผัว เมียมีอยู่ก็หื้ออยู่กับเมีย อย่าไปนอกอกนอกใจ๋กั๋น อันนี้ปิ๊กมาหาตางดี ถ้าเฮาไปหาในตางตี้บ่ดี ไปเซาะแสหา มีปัญหาเกิดขึ้น สองบ้าน สองเมีย สองผัว ปัญหามันเกิดขึ้น เพราะเฮาบ่เตียวตางดี ธรรมะนี้แนะนำสอนหื้อคนเป๋นคนดีตลอด เพราะฉะนั้นคนใดตี้ทำคุณงามความดีนั้น อย่าไปสงสัย ทำไปเต๊อะ บ่ผิดหวังแน่นอน ดังตี้เกยมีคนมาถามตุ๊ลุงตลอดว่า อายุยังหนุ่มอยู่ ไปนอนวัดนอนวา ไปกิ๋นไปตาน ไปทำบุญสุนตานกับเปิ้น คนเฒ่าคนแก่ว่าบ่ดี อันเนี้ยคือได้ข้อมูลตี้บ่ถูก ก็เลยบ่ไปวัดไปวา บ่ไปจำศีลภาวนาสักกำ ไปกั๋วคนตี้บ่มีความฮู้ กั๋วเปิ้นว่าหื้อ กั๋วเขาว่า คนเฮานี้มีเขานักล้ำไป งัวควายเปิ้นมีสองเขา เปิ้นจ้วยกั๋นขวิด เฮานี่มีเขานักล้ำไป ก็เลยบ่จ้างขวิดอันใด เหลียวไปอันใดก็กั๋วคนว่าหื้อ จะไปตานวัดใต้ก็กั๋วเปิ้นว่าหื้อ ไปตานวัดเหนือก็กั๋วเปิ้นว่าหื้อ จะไปปฏิบัติธรรมก็กั๋วเปิ้นว่าหื้อ เขานักล้ำไป บึดเขาว่า บึดเขาจะติ บึดเขาจะนินตา บึดเขาจะว่าร้ายป้ายสีสะปะสะปืน มีสองเขาปอแล้ว บ่ทันนักทันหนา ก๋านทำความดีนี้เอาใจ๋เฮาว่า ทำเมื่อใดก็ได้ ทำปี๋นี้ปี๋หน้าก็ได้ ลงมือทำเต๊อะ เมื่อตะวานี้ตุ๊ลุงเอากำบ่าเก่าโบราณมาเล่าหื้อปี้น้องตังหลายฟัง มีหลายคนอู้กับตุ๊ลุง แล้วก็โทรศัพท์มาหาตุ๊ลุงว่า เออ ของเจ้าอี้ ของเลิกของเดิกเจ้าอี้ ถ้าตุ๊ลุงบ่นำมาเล่า ใผก็บ่ฮู้ ตุ๊ลุงมาเล่านี่ก็ดีแล้ว เปื้อหื้อคนรุ่นหลังได้ฮู้ กำตี้ว่าอะหยังก็บ่ดีบ่ดี ของตี้บ่ดีมีหยังพ่อง แล้วตุ๊ลุงนำมาเสนอว่า นึ่ง ตึ๊ดกระแส สอง แพร่ตวาร สาม ลวานผนม สี่ ถมสมุทร ห้า ขุดธรณี หก ปีสมณะ หกข้อนี้ได้อธิบายไปแล้วเมื่อตะวา เกี่ยวกับก๋านตึ๊ดกระแส กำว่าตึ๊ดนี้เป๋นกำตังเหนือ กำบ้านกำเมืองเฮา ตังเจียงใหม่ แล้วก็แปดภาคเหนือต๋อนบนเนี่ย ฮ้องเหมือนกั๋นหมด ตึ๊ด กำว่าตึ๊ดนี่ก็คืออุด เหมือนกับเฮาตึ๊ดน้ำ ตึ๊ดตางน้ำ เอาของใส่ขวดแล้วก็เอากระดาษกา เอาหยังกาตึ๊ดไว้ บ่หื้อมันออก บ่หื้อมันผลิว บ่หื้อกลิ่นมันออก ตึ๊ดไว้ กำว่ากระแสนี่ก็คือหนตางหรือตางแม่น้ำ ตึ๊ดกระแสนี้หมายความว่า อึดเอาน้ำมาไว้เป๋นของตั๋วเหียหมด บ่เอาไปไหลไปตี้อื่น ตึ๊ดหนตาง เปิ้นเกยเตียว แล้วบ่หื้อเปิ้นเตียว บ่หื้อเปิ้นเดิน อันเนี้ยคือตั๋วตี้บ่ดี เป๋นตี้ขึด เปิ้นจะเดินตางไปหั้นแล้ว ไปตึ๊ดเปิ้นเหีย ไปตั๊กเปิ้นเหีย บ่ได้ไปสักกำ หมู่นี้เป๋นต้น คนเฮาก็เลยมีเขานักล้ำไป บางสิ่งบางอย่างจะทำอะหยังทำลงไปเต๊อะ ตัดสินไปเต๊อะ ของตี้เฮาทำนั้นมันบ่เดือดร้อนตนเอง มันบ่เดือดร้อนคนอื่น อันใดตี้มันเดือดแร้ง เดือดร้อนตั๋วเอง เดือดร้อนคนอื่นนั้น ก็พยายามหลีกเลี่ยง จะไปตึ๊ด ปล่อยไปต๋ามวิถีชีวิตของตั๋วเอง อันใดตี้มันบ่ดีนั้นก็ควรจะตึ๊ด อันใดตี้มันดีจะบ่ควรจะตึ๊ด สร้างกุศล สร้างคุณงามความดีไว้เต๊อะ จะกิ๋นจะตานอะหยังก็ต๋าม ทำไปเต๊อะ จะไปกึ๊ดว่า กั๋วเขาว่าหื้อ มันมีเขานักล้ำไป และแถมอย่างนึ่ง คนต๋ามบ้านต๋ามจอง ต๋ามบ้านต๋ามเมืองเฮาก็ปอประมาณ อะหยังน้อยฮู้ผิดฮู้ถูกฮู้บ่ถูกฮู้ ก็ว่าหื้อกั๋น คนเฮาก็เลยเยาะๆ หย่องๆ บ่กล้ากระทำกั๋น พอเปิ้นจะทำนั้นก็ไปตึ๊ดหนตางเปิ้น เปิ้นจะสร้างความเจริญหื้อแก่ส่วนรวม หื้อแก่ประเทศชาติบ้านเมือง แต่ตั๋วเองกั๋วจะเดือดร้อน ก็ปากั๋นโวยวายขึ้น อันนี้ก็ไปตึ๊ดคุณงามความดีของเปิ้น ตั๋วบ่เยียะแล้วเปิ้นจะเยียะ ก็ไปว่าหื้อเปิ้น เอาละไว้มันเสียสาระเสียประโยชน์ เป๋นต้นว่าถนนหนตางกา เปิ้นจะตัดผ่านหื้อไปมาสะดวกกับคนส่วนรวม เจ็บเป๋นเย็นอุ่นไปโฮงยาง่าย จะไปวัดไปวาก็ไปง่าย ตั๋วบ่ทำละเปิ้นทำ ไปขวางตางเจริญเปิ้น บ้านเมืองจะล่มจะจ๋มกับตึ๊ดกระแสเนี่ย ตึ๊ดหนตางเนี่ย เออ ป้อออกแม่ออก ขอหื้อหมู่เฮาเข้าใจ๋กั๋นดีๆ แล้วเร่งทำคุณ ความงามความดีหื้อเวยๆ บ่าเดี่ยวนี้คนดีอยู่ตี้ไหน ส่วนมากไปเข้าใจ๋ว่าคนรวย มั่งมีศรีสุขเป๋นคนดี คนมีกำฮู้ จบปริญญาตรีโทเอก เป๋นด็อกเตอร์ เป๋นผู้ดี เฮาไปสถาปนาคนเหล่านี้ว่าเป๋นคนดี เฮาบ่ได้ไปเถิงเก๊าเถิงฮาก เถิงตี้เถิงตางมันเหียก่อน เฮาก็เหมาว่าเป๋นคนดี บางคนทำดีโดยตี้ใผบ่ฮู้บ่หัน ก็ไปเหมาเอาเปิ้นว่าเป๋นคนบ่ดี หมู่นี้เป๋นต้น เพราะฉะนั้น หนตางตี้เฮาจะแก้ไขนั้น อย่าไปตึ๊ดหนตางใผ อย่าไปตึ๊ดกระแสแม่น้ำใผ ใผจะเฮียนอะหยังปอเปิ้นเฮียนต๋ามความฮู้ความสามารถของเปิ้น ใผจะกึ๊ดล้ำสร้างอะหยัง ลูกใผจะเฮียนอะหยังตี้ไหน ปอยเปิ้นเฮียน จะไปตึ๊ดเปิ้น บางเตื้อก็ได้ยิน เอาไปเฮียนวิชาชีพเนี่ยปันได้กิ๋น แทนตี้มันจะเจริญยิ่งกว่านั้น ไปสอนหื้อเปิ้นเฮียนวิชาชีพ ซ่อมรถเครื่องกา ซ่อมคอมพิวเตอร์กา อะหยังหมู่นี้เป๋นต้น เปิ้นจะได้เป๋นเจ้าขุนมูลนายไปเกิดไปเกิ่งความดีของเปิ้นเนี่ย ก็เลยบ่ได้ฮ่ำได้เฮียนวิชานั้นสักกำ บางทีก็บ่ถูกต๋ามอาชีพของตั๋วเอง เปิ้นจะประกอบก๋านก๊าก๋านขาย บางทีก็กั๋วเปิ้นเหลือกว่าตั๋วเอง ก็ไปตึ๊ดไปเกิดไปเกิ่งเปิ้นเนี่ย อันนี้เปิ้นว่าขึดใหญ่ ใผจะทำอะหยังตี้ไหน ไปตี้ไหน มาตี้ไหน ก็หื้อพยายามปอยต๋ามกระแสเปิ้น ถ้าสิ่งใดมันเป๋นของบ่ดี มันจะเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น อันนี้ก็ควรจะตึ๊ดได้ อย่างตุ๊ลุงนำธรรมะมาเสนอหื้อปี้น้องตังหลายว่า อันนั้นมันบ่ดีเน่อ บ่ดีกับตั๋วเอง สืบเกี่ยวลูกเกี่ยวหลานปุ้น ไปเยียะไปทำเน่อมันบ่ดี อันนี้เขาตึ๊ดอบายไว้ หนตางไปสู่ตี้บ่ดีบ่งามไว้หื้อกั๋น เผื่อวันหน้าวันต๋ามา ถ้าเขาเลิกได้ เขากลับหลังหัน ดีขึ้นมาก็ยังเป๋นประโยชน์กับตั๋ว กับประเทศชาติบ้านเมือง ได้คนดีไว้ในสังคม ได้คนดีไว้กับบ้านกับเมืองต่อไปนี้เป๋นต้น พระธรรมะกำสั่งสอนในทางศาสนาทุกศาสนา ปรารถนาสัตว์จะหื้อคนเป๋นคนดี ถ้วยตี้มันบ่สะอาด เฮามาใส่แก๋ง มันก็อาจจะเป๋นพิษเป๋นภัยกับต๊องกับไส้ ต้องล้าง ต้องเช็ดหื้อมันเรียบร้อยสะอาดสะอ้าน ผักไม้ไส้เคือตี้จะเอาใส่หม้อแก๋ง บ่ใจ้ว่านับได้หมวดหมัด ติดกากหวักเวกเข้าใส่ บ่ใจ้ ต้องใซ้ อันใดมันบ่ดีกิ๋นก็เอาออกไว้ อันใดดีกิ๋นก็เอาใส่หม้อแก๋ง เป๋นจิ๊นเป๋นป๋าต้องล้างหื้อมันสะอาด อันนี้คือหมายความว่าเฮาแนะนำหื้อกั๋นดี บ่ใจ้ว่าตึ๊ด ตึ๊ดคุณงามความดีหื้อกั๋น เพราะสิ่งตี้เฮาทำไปนั้นมันบ่ดี เดือดร้อนกับป้อกับแม่ ด่าป้อด่าแม่ ด่าครูบาอาจ๋ารย์ ด่ารัฐบาลหมู่เนี้ย เฮากึ๊ดใจ๋เฮาพ่องว่าเฮาทำประโยชน์อะหยังหื้อแก่ประเทศชาติบ้านเมืองพ่องเถิงวันนี้ รัฐบาลทำอะหยังพ่องหื้อกับประเทศชาติบ้านเมืองเถิงวันนี้ เฮากับรัฐบาลคนละเรื่องเลย บางคนนี่บ่กึ๊ดใจ๋เหียก่อน ด่าพระด่าผายไปเลย รัฐบาลมันมีกี่กระทรวง แต่ละกระทรวงนี้เป๋นกระทรวงตี้นักหนาปาป้าน กระทรวงวัฒนธรรม กระทรวงศาสนา กระทรวงวิทยาศาสตร์ กระทรวงอุตสาหกรรม กระทรวงกลาโหม มันมีนัก แต่ละคนก็มีต่างจิตต่างใจ๋กั๋น บางทีเฮาก็อู้ออกไปแล้วบ่สร้างสรรค์ ไปกด ไปเกิด ไปเกิ้งคุณงามความดีของเปิ้น ไปขัดไปแย้ง คนตี้ฟังแล้วฟังบ่ถูก ก็เลยเข้าใจ๋ต๋ามตี้เฮาว่าไปต๋ามนั้น เพราะฉะนั้นเฮาต้องสร้างสรรค์ หื้อบ้านหื้อจอง หื้อบ้านหื้อเมืองของเฮาเจริญ หื้อคนได้เข้าวัดเข้าวา หื้อคนได้เคารพนับถือกฎหมายบ้านกฎหมายเมือง เถิงวันนี้คนหันแก่ตั๋วมันนักล้ำไป จะเอาเหียคนเดียว ฟังใผซื้อหวยต้องก๋านรางวัลตี้นึ่งคนเดียวหมด จะเอาเข้าตั๋วเอง ถูกแล้วเป๋น 10 ล้าน 20 ล้านแล้ว งวดหน้ายังซื้อแถมอยู่ เฮาบ่กึ๊ดหาเมื่อเฮาบ่มี เมื่อเฮามีแล้วควรจะยั้งพ่อง หื้อคนอื่นถูกพ่อง ข้างเข้าในอกในใจ๋ ในบ้านในจองของเฮาเหียหมด เฮาจะสังเกตง่ายๆ ตุ๊ลุงเกยสังเกต เตื้อมีก๋านมีงานอย่างแจกเครื่องรางของขลัง ของดีว่าอั้นเต๊อะ มีก๋านมีงานอย่างเปิ้นมาหาเฮา เฮาก็ต้อนฮับเปิ้น ตานผ้าป่ากา ตานกฐินกา ตานเตียนกา อย่างหมู่นี้มาเป๋นหมู่เป๋นหมู่ ก็เลยต้อนฮับหื้อของ เก็บมาผ่อว่า อันนี้ว่านี่ ของนี้ ยังว่าแถมอยู่ ทั้งๆ ตี้ตั๋วบ่ผ่อตั๋วเก่าว่าตั๋วดีกา บ่ดีกา บ่ได้ผ่อ ต้องก๋านของดีๆ จะขึ้นเฮือนใหม่ก็หาวันดีๆ อยู่ต่อไปแล้วจะได้ร่ำได้รวย โดยวิธีก๋านร่ำก๋านรวยของตั๋วเองนั้นได้มาวิธีใดบ่กึ๊ด จะได้ฟลุกอย่างเดียว อันนี้เป๋นนิสัยของปุถุชนเฮาธรรมดา ในพุทธภาษิตบ่ได้บอกว่าอย่างอั้น อยู่บ่ดายจะร่ำจะรวย พุทธภาษิตบอกว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร แล้วก็หื้อเยียะเวียกเยียะก๋าน เพราะความเพียรจะร่ำจะรวย เพราะเยียะเวียกเยียะก๋าน คนเฮาบ่าเดี่ยวจะเอาง่ายเกินไป เพราะฉะนั้นปี้ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติตังหลาย ก๋านตี้จะรวยนี่มันผิดธรรมชาติ มันบ่นับมี ถ้าจะหื้อร่ำรวยมีเงินมีทอง ปฏิบัติต๋ามกำสอนพระพุทธเจ้าว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร ทรัพย์สมบัติจะเกิดขึ้นก็เพราะก๋านฮิก๋านหา มีพุทธภาษิตรับรองไว้มากมายก่ายกอง โดยอาศัยเหตุนี้เฮาจะไปหวังหื้อมันร่ำมันรวยโดยผิดธรรมชาติ มันเป๋นไปบ่ได้ ถ้าเป๋นไปได้มันก็อยู่บ่เมิน ปี้น้องตังหลายจะหันว่ามันผิดธรรมชาติอย่างใด สมมุติว่าเฮาปลูกลำไยไว้ต้นนึ่ง เอาแก่นมันมาปลูก มาเพาะพันธุ์ หน่วยมันออกมาแล้วเอาไปปลูกต่อ หดน้ำใส่ปุ๋ยมัน ฮู้สึกว่าลำไยนั้นจะอยู่เมิน น้ำถุมาก็บ่ก้น ลมปั๊ดมาก็บ่ก้น เฮาใค่หื้อมันใหญ่เวยๆ ก็ไปกอบเอา ไปตอนกิ่งเอามา พอมันใหญ่มาสักหน้อย ลมมาตี๋ มันอยู่บ่ได้ ปูดหมด เพราะมันผิดธรรมชาติ ล้มละลายไปหมด อันใดตี้เฮาหวังรวย เพราะว่าถูกหวยกา ไปก๊าของเถื่อนกา อันนั้นก็อยู่บ่เมิน ลองสังเกตผ่อธรรมชาติเต๊อะ เพราะมันผิด บ่าเดี่ยวนี้ไปขุดเอาต้นไม้เป๋นต้นเป๋นต้นมาปลูก ใหญ่เว้ย มีฮ่มมีเงาเว้ย แต่ว่าฮากมันบ่ไปไก๋ พอมีลมมีแล้งออกมาก็โค่นลง เพราะว่าไปขุดเอาต้นใหญ่มาปลูกแถมตี้นึ่ง หื้อมันเวย หื้อมันตันใจ๋ มันผิดธรรมชาติ พระพุทธศาสนานี้เป๋นศาสนาตี้ธรรมชาติ มันขม เจื้อมันขมก็ขมตลอดไป เจื้อมันส้มก็ส้มตลอด เจื้อมันหวานก็หวาน เจื้อมันหืนก็หืน เจื้อมันเหม็น อย่างบ่าต๋าเสือเนี่ย บ่ว่าต้นใดเหม็นหมด พริกหวานเนี่ย มันผิดธรรมชาติ หวานมันก็บ่ใจ้หวานเหมือนน้ำผึ้งน้ำอ้อย มันธรรมดาเนี่ย ลองกิ๋นข้าวกิ๋นข้าวก็ยังเผ็ดอยู่ มันเป๋นธรรมชาติของพริกเสียแล้ว บ่าฮ่อยเนี่ย บ่าฮ่อยจีน บ่าฮ่อยหน่วยใหญ่ๆ เนี่ย ลองกิ๋นไปเต๊อะ มันตึงขมอยู่ มันแต่ขมน้อยเกินไป เพราะไปผสมสมพันธุ์มัน บ่อยู่ต๋ามหลักของธรรมชาติ คนเฮาขอหื้ออยู่อย่างธรรมชาติเนี่ย อย่าไปตึดคุณงามความดีของใผ ใผจะไปทำก๋านทำงาน ไปก๊าไปขาย ไปเยียะจาใดตี้ไหน ก็หื้อไปเป๋นต๋ามธรรมชาติ แต่ไปข่มเหงเต็งแป๊คน คนมันตึงมีวาสนาน้อยอยู่หั้นแล้ว เป๋นลูกจ้างลูกแจ้งเฮา มันสมองตึงบ่ดีอยู่หั้นแล้ว ถ้ามันสมองดีอย่างเฮากู้คนกู้คน มันก็ร่ำก็รวยกั๋นไปจ๊าดนักแล้ว มั่งมีสีสุขกั๋นไปธรรมชาติแล้ว มันจะย่อมมีพ่อง มีพืชพ่อง วัชพืชพ่อง พ พืชนี่ก็คือต้นไม้ยืนต้นกา วัชพืชนี่ก็หมู่ มีหญ้า มีผงหมู่นี้ มันเอื้อเฟื้อแผ่เผื่อแผ่เซิ่งกั๋นและกั๋น หมู่หญ้าถ้ามันต๋ายไปแห้งไป มันก็เป๋นปุ๋ยของไม้ใหญ่ อุปมาฉันใดก็ฉันนั้น หลักของพระพุทธศาสนานี้ ขอหื้อคนเฮาหมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นเยียะไฮ่ใส่สวน ตางใผตางมัน ซื้อของเปิ้นมาขายก็หันใจ๋คนปลูกพ่อง บางทีคนก๊าขายนี่มีมันสมอง ได้นักกว่าคนทำก่อน สมมุติว่าไปซื้อกะหล่ำเปิ้นมากิโล 3 บาท เอาไปขายเป๋น 10 บาท ลูกจากสวนเอามากาดได้ก๋ำไรเป๋นสองตบปู้น มันใค่เกินไปหน้อย แล้วก็อ้างไปเลย อ้างว่าเศรษฐกิจตกต่ำ อ้างว่าน้ำมันแปง บางทีบ่มีความจ๋ำเป๋นหยังสักหน้อยตี้จะไปอ้าง ก็เพราะว่าหลวกใส่ตั๋วนักล้ำไป อ้างน้ำมันแปง อ้างเศรษฐกิจตกต่ำ ปี้เหยน้องเหย ผ่อไปไก๋ๆ เน่อ ถนนแปงติ๊กๆ ตัดถนนหนตางไปกู้ตี้กู้ตาง บ่ว่าเส้นใดสายใด บ่ว่าเมื่อค่ำเมื่อคืนเมื่อวัน รถเต็มถนน รถเครื่องกา รถยนต์กา เต็มถนน หลีกเลี่ยงแปงใดก็ไปบ่ได้ จะไปว่าเศรษฐกิจตกต่ำจาใด ใผทำหื้อเศรษฐกิจตกต่ำ เฮาจั่งว่าไปเลย ไปตางใดก็มีก้ารถก้าลาง มีก๋านมีงานหยังก็มีก้ารถก้าลาง บัดเดี่ยวนี้มีงานปอยงานลามอะหยังก็ต้องหาตี้จอดรถก่อน ถ้าบ่มีตี้จอดรถนี่จัดยาก มีศพมีซากก็ต้องเอาไปวัดไปวาปู้นก่อน เพราะวัดกับโฮงเฮียนใก้กั๋น เอารถไปไว้โฮงเฮียนปู้น แต่ก่อนเปิ้นบ่เดือดร้อนเจื้อบ่าเดี่ยว เปิ้นเศรษฐกิจเปิ้นดีของเปิ้น แล้วก็บ่กิ๋นง่ายจ่ายโอยอย่างเฮา อย่างเปิ้น เฮานี่เอาสะปะสะปื้น มีคนมาอู้หื้อตุ๊ลุงฟังว่าฝรั่งเนี่ยกั๋วคนไทยกิ๋นนักล้ำไป แก๋งเป๋นสองถ้วยสามถ้วย มีปอยมีลามลองสังเกต ในวัดในวา จ๋นปอล้นโต๊ะ เอาซุกเข้าปื๊นโต๊ะก็มี มันนักล้ำไป ฝรั่งเปิ้นกิ๋นอย่างสองอย่างเนี่ย กิ๋นอันตี้มีสาระมีประโยชน์ นะ เปิ้นเถิงกั๋วคนไทย บ้านเมืองเปิ้นเจริญ เศรษฐกิจเปิ้นดี ก็เพราะว่าเปิ้นบ่สะโละสะละอย่างเฮา แก๋งอ่อมก็มี จิ๊นลาบก็มี น้ำพริกกะปิ น้ำพริกอ่อง น้ำพริกป๋า เต็มโต๊ะเต็มตั่ง เนี่ย เฮาไปเดือดว่าเศรษฐกิจบ่ดี เพราะคนไทยของเฮามันกิ๋นนักล้ำไป ตึงวันตึงวันนี่มันจะมีสัก 50 เปอร์เซ็นต์ อันนี้ตี้คนนึ่งข้าวตี้หุงข้าวกิ๋นคนเดียว ส่วนมากนั้นจะนึ่งขาย หุงขาย เนี่ยกิ๋นขาย ส่วนมากนะ คนเฮาบ่ค่อยมีหม้อนึ่งไหข้าวแล้ว บ่เยียะหยังแล้ว อาศัยเงินอาศัยทองเป๋นพะหมอกพะหมาน อันเนี้ยป้อออกแม่ออกไป จะไปนับได้นับว่าหื้อเปิ้น ไปตางใดก็มีก้าวิทยุ มีก้าโทรทัศน์ โทรศัพท์ ละอ่อนตั๋วเต้าหยังฮู้ก็มีโทรศัพท์มือถือขึ้นล่องขึ้นล่อง มันเป๋นต้าใผ เฮาจะไปโยนหื้อรัฐบาลนั้นยังบ่ถูกต้องเตื้อ แป๋งถนนตางไว้หื้อเตียว ป๊อบบ่มีตี้เตียว ตางใดก็เป๋นรถเป๋นราง อย่าไปตกไปเสี้ยง จอดขายต๋ามฮิมถนนหนตาง รถมือสอง เหมือนเปิ้นขายผักขายไม้ เฮาไปซื้อผักกาดกับไปซื้อรถเครื่องเก่ากับรถยนต์เก่านี่ ซื้อผักกาดนี่ยังยากเหลือซื้อรถเก่า ขายต๋ามข้างบ้านข้างจองหมู่นี้เป๋นต้น อันเนี้ยนำมาเสนอหื้อปี้น้องตังหลาย